މީ ބިލާލް. ބިލާލަކީ ވަރަށް ބަސްއަހާ ރަނގަޅު ކުއްޖެއް. މިއަދު ބިލާލު ބައްޕަޔާއެކު އެދަނީ ފިހާރަޔަށް. ފިހާރަޔަށް ދިޔައިރު ބިލާލް އަތުގަ ހުރި ވަކިލާރިތައްވެސް ގެންދިޔަ. އެއީ ބިލާލަށް އެންމެ މީރު މެޓާ ގަތުމަށް. މިއަދު މި ލާރިތަކަށް އަޅުގަނޑަށް އެންމެ މީރު މެޓާ ގަންނާނެ އިންޝާﷲ. ފިހާރަޔަށް ވަދެވުމާއެކު ބިލާލް އަވަހަށް ދިޔައީ ބިލާލަށް އެންމެ މީރު މެޓާ ގަތުމަށް. ބިލާލް އަތުގަ ހުރި ވަކިލާރިތައް ދިނުމަށްފަހު މެޓާ ދިނުމަށް ބިލާލް އެދުނު. މެޓާ ދިނުމަށްފަހު ބާކީ ލާރިވެސް ފިހާރައިގެ ސޭޓު ބިލާލް އަތަށް ދިން. ބިލާލް ބާކީ ދިން ލާރިތަކަށް ބަލާލި. އަސްތަ، ސޭޓަށް ބާކީ ލާރި ދެވުނީ މާ ގިނައިން. އަނެއްކާ އިތުރު މެޓާ ޕެކެޓެއް ގަންނަން ދާންވީ. ނޫން، އޭރުން ކަމަކު ނުދާނެ. ތެދުވެރިކަމާއެކު އެވާހަކަ ބުނަންވީ. ބިލާލް އަލުން ސޭޓު ގާތަށް ގޮސް އިތުރަށް ދެވުނު ބާކީ ލާރިތައް ތެދުވެރިކަމާއެކު ރައްދުކުރި. جزاك الله خيرا. ބައްޕަ މިއަދު ވަރަށް އުފާވެއްޖެ ދަރިފުޅުގެ ތެދުވެރިކަން ފެނިފަ. ތެދުވެރިކަމަކީ ހާދަ ރީތި ސިފައެކޭ. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ! އަދި ތެދުވެރިންނާއެކުގަ ތިޔަބައިމީހުން ވާށޭ! ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، ތިޔަބައިމީހުން ތެދު ބުނާށޭ! ހަމަކަށަވަރުން ތެދުވެރިކަން މަގުދައްކަނީ ހެޔޮ ކަންތައްތަކަށޭ! އަދި ހެޔޮ ކަންތައްތައް މަގުދައްކަނީ ސުވަރުގެއަށޭ!